서늘한 바람이 불어오기 시작하는 계절, 창문을 열면 공기 속에 스미는 싸늘함이 피부로 와닿습니다. 여름 내내 뜨거운 햇살에 지치던 몸은 이제 따스함을 그리워하면서도 동시에 이런 차가운 바람 속에서 묘한 설렘을 느끼곤 하지요. 이맘때쯤이면 아침 저녁으로 목이 조금씩 칼칼하다거나 기침이 가볍게 올라오는 경험을 하는 분들이 많습니다. 환절기에 건조한 공기는 몸에 적지 않은 신호를 남기지요. 그럴 때마다 떠오르는 과일이 있습니다. 바로 배입니다. 배는 그저 달콤하고 아삭한 과일에 그치지 않습니다. 그 안에는 계절이 주는 지혜와 위로가 고스란히 담겨 있습니다. 한 입 베어 물면 입안 가득 번지는 맑은 단맛과 시원한 즙이 갈증을 풀어주면서 목구멍 깊숙한 곳까지 촉촉하게 적셔주지요. 그 순간 마치 마른 땅에 단비가 내리는 듯한 안도감이 전해집니다. 그래서일까요? 오래전부터 사람들은 계절이 바뀌는 무렵이면 꼭 배를 찾곤 했습니다. 특히 배는 가족의 기억과도 밀접하게 이어져 있습니다. 어린 시절 목이 아프다며 기침을 연신하던 밤 할머니는 부엌에서 배를 손질하곤 하셨습니다. 둥글고 단단한 배를 정성스레 파내고 그 안에 꿀과 생강, 대추를 담아 찜기에 올려놓으면 방 안가득 달콤하고 따뜻한 향이 퍼져나왔지요. 뚝뚝 떨어지는 김 사이로 코끝을 스치는 그 향은 단순히 음식의 향이 아니라 돌봄과 사랑의 기운이었습니다. 그때 맛보던 따뜻한 배숙은 단순히 목을 달래는 간식이 아니라 마음까지 풀어주던 진정한 위안이었습니다. 배의 매력은 이렇게 추억 속에만 머무르지 않습니다. 바쁜 하루를 살아가는 오늘날에도 배는 여전히 든든한 동반자가 되어줍니다. 길게 이어지는 회의나 공부로 인해 입이 텁텁해질 때, 혹은 일과를 마치고 집에 돌아와 따뜻한 차 한 잔이 간절할 때, 배는 언제든 손쉽게 다가올 수 있는 작은 휴식 같은 존재이지요. 무엇보다 배의 맛에는 특별한 투명함이 있습니다. 사과가 풍부한 단단함을, 감이 깊고 묵직한 단맛을 가지고 있다면 배는 마치 맑은 샘물처럼 청량하고 깨끗한 맛을 품고 있습니다. 그래서 한 입 베어 물 때마다 마음까지 정화되는 듯한 기분을 주곤 합니다. 그 단순한 한 입 속에서 계절의 서늘한 공기와 따스한 햇살이 동시에 느껴지며 그 균형이 참으로 고요하게 다가옵니다. 이렇듯 배는 우리 일상에 소소하지만 확실한 위로를 전해줍니다. 아침에 잘 익은 배를 잘라 접시에 담아두면 하루의 시작이 조금은 특별해지고, 저녁에 따뜻하게 조리해 먹으면 고단한 하루가 부드럽게 마무리되곤 합니다. 어쩌면 배는 단순한 과일이 아니라 계절이 보내는 작은 선물일지도 모르겠습니다. 그래서 서늘한 바람이 불어오는 지금 같은 계절에는 유독 더 반갑게 느껴지는 것이지요. 배는 수분이 참으로 넉넉한 과일입니다. 손에 쥐었을 때 묵직하게 차오른 느낌이 먼저 전해지고, 칼로 잘라 한 조각 베어 물면 입안 가득 시원한 물결이 퍼져나오지요. 여름철에 먹는 수박처럼 물이 많은 과일이라고들 하지만 배의 물기는 단순히 목을 축이는 데 그치지 않고 몸속 깊은 갈증을 풀어주며 열기와 건조함으로 지친 몸을 차분히 달래줍니다. 그래서 환절기마다 목이 마르거나 얼굴이 붉게 달아오를 때 배 한 조각이 곧잘 보약이 되어주는 것입니다. 배 속에는 눈에 보이지 않는 다양한 영양 성분이 담겨 있습니다. 비타민은 피부를 매끄럽고 맑게 가꾸어주며, 미네랄은 몸의 균형을 잡아주는 든든한 힘이 되지요. 지친 일상 속에서 쌓이는 피로를 조금씩 덜어내고 무거운 기운을 가볍게 풀어내는데도 배의 기여가 큽니다. 현대인의 삶은 늘 바쁘고 피로가 쌓이기 쉽기에 손쉽게 구할 수 있는 과일 한 알이 이런 작지만 확실한 회복을 건네준다는 점은 참 고맙습니다. 특히 배는 술과 관련한 흥미로운 이야기를 가지고 있습니다. 오래전부터 사람들은 술자리를 앞두고 배를 먹거나 술을 마신 뒤 배즙을 마시곤 했습니다. 배에 들어있는 성분이 술로 인해 달아오른 몸의 열기를 가라앉히고 부담스러운 기운을 덜어주는 역할을 한다는 것을 경험으로 알았던 것이지요. 아침에 일어나 머리가 무겁고 입이 텁텁할 때 배를 갈아 마시면 속이 훨씬 편안해지는 것을 느낄 수 있는데, 이는 과학적 설명 이전에 오랜 세월 사람들이 체험으로 쌓아온 지혜이기도 합니다. 또한 배의 은은한 단맛은 단순히 입을 즐겁게 하는데 그치지 않습니다. 몸이 건조하거나 열이 쌓이면 달고 촉촉한 음식이 갈급해지는데, 배가 바로 그 욕구를 채워주는 대표적인 과일입니다. 그 단맛은 무겁지 않고 맑아서 먹고 난 뒤에도 개운함이 남지요. 그래서 다른 과일과 달리 배는 많이 먹어도 속이 답답하지 않고 오히려 몸을 가볍게 하는 듯한 느낌을 주곤 합니다.
가을철의 건조한 공기 속에서 배는 자연이 건네는 선물과도 같습니다. 목이 칼칼하고 기침이 잦아지는 계절에 배 하나를 먹으면 마치 몸속에 작은 샘물이 흘러들어오는 듯합니다. 바쁜 일과 속에서도 배를 곁에 두고 틈틈이 먹다 보면 어느새 피부가 촉촉해지고 목소리도 한결 부드러워지지요. 술을 즐기는 분이라면 술자리 전후에 배를 챙기는 습관이 작은 건강 비결이 되어줄 수 있습니다. 이렇듯 배는 단순히 과일이라는 범주를 넘어 우리 몸을 돌보고 일상의 여유를 불어넣는 자연의 지혜를 품고 있습니다. 그 한 입 속에 시원한 수분, 은은한 달콤함, 그리고 오랜 전통으로 이어져 내려온 생활의 지혜가 모두 담겨 있으니 참으로 고마운 과일이 아닐 수 없습니다. 배와 생강은 오래전부터 함께 다니는 짝꿍 같은 존재였습니다. 둘은 마치 성격이 다른 친구처럼 보이지만 만나면 오히려 조화를 이루며 서로의 부족한 부분을 채워줍니다. 생강은 특유의 알싸한 향과 따뜻한 기운으로 몸을 데워주는 힘이 있습니다. 몸이 차가운 사람에게는 든든한 불씨가 되어주고 혈액순환을 도와 기운을 돌게 하지요. 반대로 배는 청량한 물기를 잔뜩 머금고 있어 달아오른 열기를 식혀주며 몸속 갈증을 풀어주는 성질을 가지고 있습니다. 이 둘이 만나면 뜨겁지도 차갑지도 않은 균형 잡힌 한 그릇이 되는 것입니다. 그래서 예부터 배 속에는 늘 생강이 빠지지 않았습니다. 목이 칼칼하고 기침이 올라올 때 배만 찌면 시원함은 느낄 수 있지만 몸이 차가운 사람은 오히려 속이 더 불편해지기도 합니다. 하지만 그 안에 생강을 넣어 함께 쪄내면 배의 청량함과 생강의 따뜻함이 절묘하게 어울려 속까지 편안해집니다. 뜨거운 김이 모락모락 오르는 배숙을 떠먹다 보면 달콤하면서도 알싸한 향이 코끝을 감돌고 목구멍 깊숙이 내려가는 순간 따뜻함과 촉촉함이 동시에 전해집니다. 바로 이 조합이 주는 묘미이지요. 여기에 꿀을 더하면 이야기는 한층 풍성해집니다. 꿀은 예부터 약으로도 쓰였을 만큼 몸을 보하는 힘이 크고 그 자체로 부드러운 단맛과 윤기를 가지고 있습니다. 배와 생강이 이미 균형을 맞추고 있다면 꿀은 그 둘을 매끄럽게 이어주는 다리 같은 역할을 합니다. 목을 촉촉하게 감싸주고 달콤한 기운이 입안에 오래 머물며 마음까지 편안하게 풀어주지요. 그래서 겨울철 감기 기운이 올라올 때 따끈하게 데운 배숙 속에 꿀을 곁들이면 약 한 첩보다 더 든든하다고 느끼는 분들도 많습니다. 이처럼 배와 생강 그리고 꿀은 함께할 때 가장 빛을 발하는 조합이지만 반대로 배와 잘 어울리지 않는 경우도 있습니다. 배는 찬 성질을 지니고 있기에 얼음을 가득 넣은 음료나 차가운 음식과 함께 먹으면 속이 차가워져 부담을 줄 수 있습니다. 특히 소화 기능이 약한 분들은 배를 차갑게 먹으면 속이 더부룩해지거나 설사를 겪기도 하지요. 따라서 배를 먹을 때는 가능하다면 너무 차갑게 하지 말고 따뜻한 차나 음식과 곁들이는 것이 좋습니다. 또한 배는 단맛이 은은하고 청량한 편이기에 지나치게 강한 향이나 맛을 가진 음식과 함께하면 그 섬세한 매력이 묻히곤 합니다. 예를 들어 강하게 양념된 고기 요리에 그대로 배를 곁들이면 배의 맑은 맛이 사라질 수 있습니다. 다만 고기를 재울 때 갈아 넣으면 이야기가 달라집니다. 고기의 질긴 근육을 부드럽게 풀어주고 은은한 단맛으로 감칠맛을 살려주지요. 이렇게 조리 과정에서 배를 활용하면 음식의 풍미가 배가 되고 배의 장점도 고스란히 스며듭니다. 결국 배와 어울리는 궁합은 단순히 맛의 조화에 머무르지 않고 몸의 균형까지 고려하는 지혜와 연결되어 있습니다. 생강이 주는 따뜻함, 배가 주는 시원함, 꿀이 주는 부드러움이 한데 어우러질 때 우리는 음식 속에서 계절의 변화를 받아들이고 몸을 보살피는 옛사람들의 지혜를 다시금 느낄 수 있습니다. 따뜻하게 조리한 배숙 한 그릇 속에 담긴 이 균형의 맛은 그 자체로 환절기를 건강하게 건너는 작은 비밀이 되어줍니다. 배숙을 만드는 과정은 그 자체로 하나의 작은 의식처럼 느껴집니다. 먼저 동글동글하고 빛깔 고운 배를 고릅니다. 겉은 매끈하고 손에 올려보면 묵직한 느낌이 드는 것이 좋습니다. 배를 깨끗하게 씻어 물기를 닦은 뒤 꼭지 부분을 조심스레 잘라내면 작은 뚜껑이 만들어집니다. 그 뚜껑을 옆에 살짝 두고 숟가락을 이용해 속을 천천히 파내면 배 안은 작은 그릇처럼 변하지요. 씨를 제거하고 나면 달콤한 배의 향이 은근히 퍼져나와 손끝까지 기분이 맑아집니다. 그 속에 꿀을 한 숟가락 떠넣습니다. 꿀은 시간이 지나면서 배 속의 수분과 어우러져 진하고 부드러운 단맛을 만들어냅니다.
여기에 얇게 채 썬 생강 몇 조각을 넣으면 은은한 향이 더해져 달콤함 속에 알싸한 따뜻함이 스며들지요. 마지막으로 붉은 대추 한두 알을 넣으면 색감이 한층 고와지고 특유의 구수하고 깊은 맛이 전체를 감싸줍니다. 다시 꼭지를 덮어 원래의 둥근 형태를 되찾은 배는 이제 찜기 안에서 새로운 변화를 기다리게 됩니다. 찜기에 올려 은근한 불로 천천히 쪄내면 시간이 흐를수록 배는 점점 부드러워지고 속재료와 하나가 됩니다. 김이 모락모락 올라오는 찜기 뚜껑을 열면 달콤하면서도 향긋한 냄새가 부엌 가득 퍼져 나옵니다. 그 향은 단순히 음식의 냄새가 아니라 마음을 달래는 위안 같은 기운이지요. 숟가락으로 살짝 떠먹으면 촉촉하고 따뜻한 국물이 목을 부드럽게 감싸고 달콤한 배 살점은 입안에서 사르르 녹아내립니다. 차갑고 건조한 환절기 공기 속에서 이보다 든든한 간식은 없을 것입니다. 늦은 밤 창밖에 바람이 불어와 몸이 으슬으슬할 때 따끈한 배숙 한 그릇은 마음을 놓이게 하고 깊은 잠을 이끌어줍니다. 공부에 지친 아이에게도 하루를 마치고 귀가한 어른에게도 배숙은 약보다 더 따뜻한 힘을 건네줍니다. 단순한 조리법이지만 그 안에는 가족을 위하는 정성과 계절을 헤쳐나가는 지혜가 담겨 있습니다. 배숙은 또 상황에 따라 조금씩 변주할 수도 있습니다. 기침이 잦을 때는 생강을 조금 더 넣어 알싸한 기운을 강조하고 단맛이 필요할 때는 꿀을 넉넉히 더해도 좋습니다. 대추 대신 잣이나 은행을 넣으면 또 다른 고소한 풍미가 더해져 색다른 즐거움을 줍니다. 이처럼 배숙은 누구나 손쉽게 만들 수 있으면서도 만드는 이의 마음에 따라 다양하게 달라질 수 있는 따뜻한 음식입니다. 결국 배숙은 단순한 과일 조리법을 넘어선 하나의 정성 어린 보약입니다. 부드럽게 목을 적셔주고 따뜻함으로 몸속 깊이 스며드는 배숙. 한 그릇에는 계절의 건조함을 이겨내는 힘과 마음을 어루만지는 위로가 함께 담겨 있습니다. 그래서 배숙은 오래전부터 지금까지 사랑받아온 우리네 집안의 지혜로운 음식이자 환절기마다 곁에 두고 싶은 든든한 동반자라 할 수 있습니다. 아침 햇살이 살짝 스며드는 시간, 잠에서 막 깬 몸은 아직 무겁고 속도 편하지 않은 경우가 많습니다. 이럴 때 배를 갈아 만든 맑은 즙 한 잔은 그 무엇보다 부드럽고 고마운 선물이 되어줍니다. 잘 익은 배를 깨끗하게 씻어 껍질째 갈아내면 시원하면서도 청량한 향이 그대로 살아납니다. 잔에 따랐을 때 맑고 은은한 빛깔이 먼저 눈을 사로잡고 한 모금 머금으면 목을 스치며 부드럽게 내려가 속을 촉촉하게 적셔줍니다. 뜨겁거나 자극적인 것이 아닌 담백하고 순한 맛이 아침의 부담을 덜어내고 하루를 활기차게 시작할 힘을 불어넣어주지요. 배즙은 그 자체로도 충분히 훌륭하지만 여기에 당근을 곁들이면 훨씬 다채로운 맛과 색감을 즐길 수 있습니다. 주황빛 당근은 갈아 넣는 순간 배의 맑은 빛깔과 만나 선명한 색조를 띠게 되는데 보는 것만으로도 기분이 환해집니다. 당근 특유의 은은한 단맛은 배의 시원하고 청량한 맛과 어울려 자연스러운 달콤함을 만들어냅니다. 특히 아이들은 눈에 띄게 화사한 빛깔과 친근한 단맛 덕분에 거부감 없이 즐길 수 있지요. 채소를 잘 먹지 않는 아이들에게도 좋은 방법이 되어줍니다. 또한 배즙은 그날의 컨디션에 맞추어 재료를 달리할 수도 있습니다. 속이 더부룩하고 열이 많은 날에는 배만 갈아 그대로 마시면 시원하고 깔끔한 맛으로 갈증을 풀어줍니다. 반대로 몸이 차거나 기운이 없는 날에는 생강을 아주 조금 넣어 함께 갈면 은근히 따뜻한 기운이 더해져 속을 편안하게 합니다. 혹은 레몬을 살짝 짜 넣어주면 상큼한 향과 비타민이 더해져 피로 회복에 도움이 되고 입안에 깔끔한 마무리를 남겨줍니다. 배즙은 준비 과정도 간단해 바쁜 아침이나 늦은 밤에도 손쉽게 즐길 수 있습니다. 잘 씻은 배와 당근을 적당한 크기로 썰어 믹서기에 넣고 물을 약간 부어 곱게 갈아내면 금세 완성됩니다. 체에 한번 걸러내면 부드럽게 즐길 수 있고 걸러내지 않고 그대로 마시면 섬유질까지 함께 섭취할 수 있어 더욱 든든하지요. 아이들은 깔끔하게 거른 주스를 선호하는 경우가 많고 어른들은 걸러내지 않은 진한 맛을 좋아하기도 합니다. 무엇보다 배즙은 계절을 가리지 않고 즐길 수 있는 장점이 있습니다. 여름에는 차갑게 얼음을 조금 띄워 마시면 더위에 지친 몸을 식혀주고 겨울에는 살짝 데워 따뜻하게 마시면 목을 보호하고 속을 편안하게 합니다. 이렇게 계절에 따라 다른 방식으로 즐길 수 있다는 점은 배가 가진 또 다른 매력이지요. 배와 당근으로 만든 주스 한 잔에는
단순한 수분 보충 이상의 가치가 담겨 있습니다. 하루를 깨우는 아침의 활력, 아이에게 건네는 달콤한 간식, 피곤한 하루 끝에 몸을 달래는 따뜻한 위로까지 상황마다 다른 의미로 다가옵니다. 무엇보다 자연의 달콤함이 담긴 한 잔은 인공적인 음료와 달리 마시는 사람의 마음까지 맑게 정화해줍니다. 결국 배즙은 그저 갈아낸 과일 주스가 아니라 삶의 작은 순간마다 건강과 여유를 선물하는 자연의 음료입니다. 한 잔의 배즙 속에 담긴 청량함과 따스함을 통해 우리는 오늘 하루도 조금은 가볍고 기분 좋게 시작할 수 있습니다. 깊어가는 가을은 마음을 차분히 가라앉히면서도 어쩐지 쓸쓸함을 함께 데려옵니다. 아침 저녁으로 차가워지는 공기에 몸은 자꾸만 따뜻한 음식을 찾게 되지요. 김이 모락모락 피어오르는 국이나 찌개, 따끈한 차 한 잔이 더욱 그리워지는 계절입니다. 하지만 그 속에서도 우리는 때로 산뜻한 숨결을 필요로 합니다. 바로 그때 배가 식탁 위에 오르면 은근한 균형을 선물합니다. 배는 겉보기엔 단순히 달콤하고 시원한 과일일 뿐이지만 가을과 겨울을 지나는 동안 우리 몸을 고르게 다스려주는 힘이 있습니다. 몸에 불필요하게 쌓이는 열을 식혀주면서도 갈증을 덜어주고 동시에 촉촉한 수분으로 피부와 기관지를 지켜줍니다. 차가운 공기 속에서 목이 자주 마르고 피부가 메말라가는 계절에 배는 조용히 그 자리를 지켜주며 우리 몸의 균형을 맞추어줍니다. 마치 바람에 흔들리던 저울이 다시 수평을 찾듯이 배는 우리가 계절을 건강히 건너가도록 도와주는 것이지요. 식탁 위에 배 한두 알이 놓여 있으면 그 모습만으로도 마음이 한결 든든해집니다. 둥글고 맑은 빛깔은 작은 등불처럼 환하고 먹지 않아도 보는 것만으로 계절의 풍요로움이 전해집니다. 아이들이 뛰어놀다 달려와 배 한 조각 베어 물고 어른들이 차와 함께 곁들여 나누는 모습은 평범하면서도 따뜻한 일상의 한 장면을 완성해줍니다. 배는 그렇게 소박하지만 특별한 자리에서 우리 곁을 지키고 있습니다. 또한 배는 단순히 과일 그 자체로만 의미가 있는 것이 아닙니다. 배를 활용해 만든 배숙, 배즙 혹은 고기에 더해 부드럽게 익힌 요리까지 다양한 모습으로 변주되며 식탁을 풍성하게 만들어줍니다. 이런 변화는 계절마다 다른 요구에 맞추어 우리 몸을 돌보려는 지혜와도 닮아 있습니다. 차갑게 먹어 시원함을 얻을 수도 있고 따뜻하게 조리해 온기를 느낄 수도 있으니 그야말로 사계절이 주는 다양한 얼굴을 가진 과일이라 할 수 있습니다. 깊어가는 가을은 때로 마음을 무겁게 하기도 합니다. 잎이 떨어지고 바람이 차가워질수록 쓸쓸함이 찾아오기 마련이지요. 그러나 그럴수록 소소한 일상 속의 위로가 더 크게 다가옵니다. 식탁 위에 놓인 배 한 알은 단순히 허기를 채우는 과일이 아니라 바쁜 하루를 보내고 돌아온 이들에게 잠시 머물러 숨 고르기를 할 수 있게 하는 작은 보물이 됩니다. 맑은 단맛을 한 입 머금는 순간 지친 마음까지 맑아지는 경험을 하게 되지요. 결국 배는 가을이 우리에게 건네는 소중한 선물입니다. 따뜻한 음식이 당기는 계절이지만 그 사이에서 잊지 않고 챙겨야 할 산뜻한 숨결, 그것이 바로 배가 지닌 의미입니다. 식탁 위에 올려둔 한두 알의 배는 그저 과일이 아니라 계절의 정취와 건강, 그리고 가족의 정을 동시에 담아내는 작은 보물 상자와도 같습니다. 한 계절을 살아가는 일은 생각보다 더 많은 균형을 필요로 합니다. 더위와 추위가 교차하고 건조함과 습기가 오가며 우리의 몸과 마음은 늘 작은 파도에 흔들립니다. 그럴 때마다 자연은 늘 묵묵히 해답을 건네주곤 하지요. 배는 그 수많은 해답 가운데 하나이자 참으로 고마운 존재입니다. 배는 단순히 달콤하고 아삭한 과일을 넘어 목을 적셔주는 부드러운 물결이자 마음을 달래는 따뜻한 기억입니다. 환절기에 기침과 갈증이 잦을 때면 배가 그 답이 되어 주었고, 술로 달아오른 몸을 식히고 싶을 때도 배 한 알이 든든한 동반자가 되어 주었습니다. 아이의 목소리가 갈라질 때, 가족의 몸이 지칠 때 언제나 곁에서 부드럽게 힘을 보태주었던 과일이 바로 배였습니다. 또한 배는 함께할 때 더욱 빛을 발하는 과일이기도 합니다. 생강과 만나면 뜨거움과 차가움이 절묘하게 조화를 이루고 꿀과 어울리면 단맛은 깊어지며 목은 촉촉해집니다. 대추와 함께 찜기에 올려내면 배숙이라는 따뜻한 보약이 되어 추운 밤을 든든히 지켜주고, 당근과 갈아내면 맑고 고운 주스가 되어 아침의 활력을 불어넣습니다. 이렇게 배는 늘 다양한 방식으로 우리와 함께하며 계절의 요구에 응답합니다. 무엇보다 중요한 것은 배를 대하는 우리의 마음일지도 모릅니다.
아무리 흔한 과일이라도 그 속에 담긴 의미를 알고 음미하면 삶의 순간순간이 달라집니다. 식탁 위에 놓인 배 하나를 바라보며 계절이 건네는 선물에 감사할 줄 아는 마음, 가족과 나누며 함께 웃는 마음, 따뜻하게 조리해 건강을 지키려는 정성이 모여 배는 비로소 진정한 보물이 됩니다. 깊어가는 가을, 창밖에는 차가운 바람이 불고 나뭇잎은 하나둘 떨어져 갑니다. 그러나 그 속에서도 우리는 식탁 위에 놓인 배 한 알에서 따뜻함을 발견할 수 있습니다. 달콤하고 청량한 맛은 몸을 적셔주고 그 안에 담긴 추억과 지혜는 마음을 채워줍니다. 계절이 바뀌어도 세월이 흘러도 배가 가진 이 고마운 힘은 변함이 없습니다. 이제 하루를 마무리하는 시간, 배 한 조각을 천천히 음미하며 스스로에게 작은 쉼을 선물해 보시길 바랍니다. 단순한 과일을 넘어 몸과 마음을 모두 어루만져주는 자연의 보약 같은 배. 그 은은한 단맛과 촉촉함이 여러분의 삶에도 따스한 위로가 되어주기를 바랍니다. 시청해주셔서 감사드리며 주위의 소중한 분들께 이 영상을 공유해주시기 바랍니다. 건강하시고 오늘도 평안한 하루를 보내세요. 감사합니다.